川普宣布共亞洲主要做衫外銷的國家，扣37趴至49趴的關稅。孟加拉、柬埔寨佮越南等等的國家是攏受著影響。就有車衫的工人煩惱講，工廠有可能會因為按呢就愛收起來，會害𪜶無頭路。中晝歇睏，柬埔寨工人陸續行出佇金邊的成衣廠欲去食食。美國是柬埔寨上大的外銷市場，出口商品包含衫、旅遊用品佮鞋仔等等，大約佔出口總值的38趴。毋過，予工人毋敢相信的是，柬埔寨這擺竟然成做川普扣關稅下手上重的國家，最終關稅有49趴。真濟人煩惱工廠可能關門，予𪜶無頭路。 ចាពេលរោងចក្របិទទៅក៏វាពិបាកដល់កម្មករទាំងអស់គ្នាហើយចេញតែម៉ោង4ក៏ពិបាកដែរ តែបើកាលណាតែគេបិទរោងចក្រទៅពួកខ្ញុំអត់បានមានការងារអីធ្វើអត់អត់មានលុយចំណូលអញ្ចឹងពិបាក包括以美國做上大出口國的成衣生產國孟加拉，也仝款面對37趴的高關稅。業者講，計出來成本，買賣雙方攏真歹吸收，生理根本做袂落。 নিডের একটা আইটেম যদি 100% কটন, সেটা যদি আমরা 16 to 17% duty calculation করে আমরা অর্ডারটা বুকিং করে থাকি, সেটা এখন দিতে হবে আমরা 37%। তাহলে সেক্ষেত্রে বায়ারের বড় ধরনের একটা লস হচ্ছে। বায়ার তখন যদি সেটা বলে, আমি এই লস দেবো না যদি তুমি আমার সাথে শেয়ারিং নেও। বাট আমার তো মার্জিন খুবই কম ছিল। আমি তো অর্ডারটা নেওয়ার সময় তো আমি এটা এক পার্সেন্ট আমি ক্যালকুলেশন করি, তখন যদি বায়ারের সাথে যদি শেয়ার করতে না চাই। 成衣業佔孟加拉出口總收入的八成以上，逐年大約貢獻 GDP 的10趴，對孟加拉的經濟真重要。川普的關稅戰，定著對孟加拉形成真大的打擊，當地400萬的工人的生計也仝款受著影響。其他仝款也對美國出口成衣的越南佮斯里蘭卡，分別面對46趴佮44趴真驚人的關稅。比較之下，印度26趴的稅率是較輕。當地智庫專家認為講，真濟勞力密集的產業供應鏈可能改變。 Many of the goods like electronics, machinery, labor-intensive goods like textiles and garments, which were being produced in China, Vietnam competitively. Now, because of the high labor content in these goods, some of the global manufacturers may find relocating to India very attractive. 專家指出，佇這擺關稅戰，印度可能徛關山看馬相踢，得著上濟好處，呼籲印度把握機會對相關的部門來改革。目前，印度佮美國已經針對雙邊貿易協定進行談判，第一階段協議按算今年的秋天就會出來。出口業者主張加快談判的速度，希望會當化解關稅秩序的挑戰。公視新聞張惠敏編譯。